चिल्लाले घाघरा नी वो चोरी तकलर की बताल और यहाँ गिंदाले హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా, సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో, దీన్ని బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో. సో ఇప్పుడు పిల్ కంపోజిషన్ ఏరియా చేసుకోకండి, సో అలాగే వదిలేసేయండి. బిట్ మార్క్ ఎంత ఉందో అంతవరకు యాడ్ చేసుకోండి. మళ్ళీ ప్లస్ ఐకాన్ మీడియా, సో ఇంకో ఫోటో, ఇది కూడా సేమ్ బిట్ మార్క్ ఎంత ఉందో. సో చిన్న సైజ్ బిట్ మార్క్ ఉంది కదా, దాన్ని మధ్యలో వదిలేసేయండి. కొంచెం లాంగ్ బిట్ మార్క్ ఉంది కదా, దీన్ని యాడ్ చేసుకోండి. మళ్ళీ ప్లస్ ఐకాన్ మీడియా, సో ఇంకో ఫోటో, ఈ ఫోటో లాస్ట్. సో ఇక్కడ 25 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో తర్వాత యాడ్ చేసుకుందాం. సో సెకండ్ ఫోటో మీద దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో వదిలేసేయండి. సెకండ్ ఫోటో ఉంది కదా, దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో మీకు ఫోటో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి, ఒక ఫోటో పేస్ట్ టైల్ చేసుకోండి. సో సింపుల్ ప్రాసెస్ లాస్ట్ వరకు సేమ్ ఇలాగే. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది. 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 24 సెకండ్, సారీ లాస్ట్ ఫోటో కాదు. సో ఇక్కడ 21 సెకండ్, 22 సెకండ్, 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో దిగా ఈ ఫోటోని సేమ్ ఇలాగే పైనుంచి కాపీ లేయర్ చేసుకోండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో వదిలేసేయండి, సెకండ్ ఫోటో వదిలేసి థర్డ్ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఈ విధంగా వస్తుంది. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ టైల్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసుకున్న తర్వాత ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఈ ఫోటో పేస్ట్ టైల్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో యాడ్ చేసుకున్న తర్వాత బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటోని వదిలేసేయండి, దాంట్లో ఏమి ఉండదు. సో ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ చేసి పైన 3 ఫోటోస్ ఉన్నాయిగా, వాటిని తీసేయండి. తీసేసి ఇప్పుడు కాపీ 36 లేయర్ ఉంటుందిగా, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. లిరికల్ వస్తుంది, అన్నీ వస్తాయి. సో ఇప్పుడు ఫస్ట్ ఫోటో దిగా ఆ ఫోటోకి యాడ్ చేసుకోవాలి. ఎఫెక్ట్ లేదు కదా, సో దానికోసం ఏం చేస్తారంటే ప్లస్ ఐకాన్, సో ఇక్కడ అబ్జెక్ట్ ఎలిమెంట్ ఉంది కదా, దీని మీద టచ్ చేసుకోండి. సో ఇక్కడ నూల్ అని ఉన్నది, దీని మీద టచ్ చేసుకోండి. సో ఇక్కడ బీట్ మార్క్ ఎంత ఉందో అంతవరకు కట్ చేసి సో ఇప్పుడు ఏం చేస్తారంటే సో ఇక్కడ కిందికి వెళ్ళండి. సో ఫోటో ఉంది కదా, ఫోటో మీద టచ్ చేసుకోండి. పైన ఇక్కడ లేయర్ ఎలైట్ మోషన్ లోగో కనిపిస్తుంది కదా, డిలీట్ పక్కన దాన్ని టచ్ చేసుకోండి. టచ్ చేసి రూల్ 1 ఉంటుంది పైన, దాన్ని యాడ్ చేసుకోండి. సో మళ్ళీ ఇప్పుడు లిరికల్ ఉంటుంది, లిరికల్ని కూడా సేమ్ దీని మీద టచ్ చేసుకొని పైన ఎలైట్ మోషన్ సింగల్ ఉంది కదా, దీనికి టచ్ చేసి ఇక్కడ మళ్ళీ రూల్ 1 చేసుకోండి. సో చేసుకున్నారు కదా, సో ఇప్పుడు ఏం చేస్తారంటే ఇప్పుడు నూల్ యాడ్ చేసుకున్నావుగా, ఈ పైన లేయర్ ఉంది కదా, దీన్ని ఒకసారి కిందికి తీసుకొద్దాం. సో ఇక్కడ లిరికల్ పైన ఉంటే
క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేయొచ్చు. సో, ఇక్కడ మళ్ళీ కిందికి తీసుకురండి. సో, ఇప్పుడు మాకు లిరికల్ ఎక్కడుందో అంతవరకు తీసుకురండి. సో, ఇక్కడ వదిలేసేయండి. వదిలేసి ఇక్కడ టూల్ మీద టచ్ చేసి ఇక్కడ మూవ్ అండ్ ట్రాన్స్‌ఫర్‌లోకెళ్ళి ఇక్కడ ఒక అరోమా టచ్ ఇచ్చేసేయండి. సో, మళ్ళీ ఇక్కడ ఇంకోటి ప్లస్ ఐకాన్ యాడ్ చేసుకుంటే సింపుల్‌గా వచ్చేస్తుంది. మళ్ళీ ఇక్కడ ఒకటి. సో, 3 యాడ్ చేసుకొని సో, ఇప్పుడు ఈ ఇది ఉంది కదా! దీన్ని ఇక్కడ సైడ్‌లో జెడ్ ఉంది కదా! దీని మీద టచ్ చేసుకోండి. టచ్ చేసి సో, దీన్ని జూమ్ చేసుకోండి. సో, ఇట్లా జూమ్ చేసుకోండి. జూమ్ చేసి సో, ఇక్కడ వస్తే ఇలా వస్తుంది. సో, మళ్ళీ ఇక్కడ ఇంకా కొంచెం జూమ్ చేద్దాం. సో, ఇలా ఈ ఈ విధంగా చేద్దాం. సో, ఇప్పుడు ఫోటో ఇలా వస్తుంది. సో, చూసారు కదా! ఈ లిరికల్ ఉంది కదా! దీన్ని కొంచెం పైన తీసుకురండి. సో, ఇప్పుడు చెప్తా. సో, ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి మీరు కింద ఫోటో ఉంది కదా! దీన్ని టచ్ చేసుకొని ఎఫెక్ట్‌లోకెళ్ళి యాడ్ ఎఫెక్ట్‌లోకెళ్ళి ఇక్కడ టైల్స్ ఉంటది. దాన్ని యాడ్ చేసుకోండి. యాడ్ చేసి మిర్రర్ ఆన్ చేసుకోండి. ఆన్ చేసుకుంటే ఇలా వస్తుంది. సో, ఫోటో మీకు ఎంత కావాలో అంతవరకు ఇట్లా జూమ్ చేసుకొని పెట్టేసుకోండి. సో, ఒక్క నిమిషం. సో, ఇలా. సో, మీకు ఏ సైడ్ కావాలో ఇక్కడ ఏం చేస్తారంటే ఇక్కడ లిరికల్ ఉంది కదా! చాలా పెద్దగా అయింది. దాన్ని కూడా చిన్నగా చేసుకోవాలి. సో, ఇక్కడ ఈ లిరికల్ ఉంది కదా! దీన్ని తగ్గించేద్దాం. సో, 64 ఉన్నది. దీన్ని 28 పెట్టేస్తే కరెక్ట్‌గా వచ్చేస్తుంది. 28, 24 సో, 24 పెట్టేసుకోండి. సో, ఇలా జూమ్ అవుతుంది. ఇలా కంట్రోల్ అవుతుంది. సో, చూసారు కదా! ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఇంకోటి యాడ్ చేసుకోవాలి. ఏంటంటే అది ఒక లేయర్ ఉంటది. ఈ లేయర్ సో, దీన్ని కాపీ చేసుకోండి. సో, కాపీ లేయర్ చేసి సో, ఇక్కడ పేస్ట్ చేసుకోండి. సింపుల్ చెప్తా. సో, ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ చేసి కిందికి తీసుకురావాలి దాన్ని. సో, ఇలా కిందికి తీసుకురండి. సో, మొత్తం లిరికల్ కిందికి రావాలి. అప్పుడే కరెక్ట్‌గా వస్తుంది. సో, ఇక్కడ పెట్టేసుకోండి. పెట్టేసి బిట్ మార్క్ ఎంత ఉందో అంతవరకు కట్ చేసుకోండి. కట్ చేసుకుంటే ఈ విధంగా వస్తుందిగా. సో, ఇప్పుడు ఇలా పెట్టేసుకోండి. సో, కరెక్ట్‌గా వచ్చేస్తుంది. సో, ఇప్పుడు ఆల్‌మోస్ట్ కంప్లీట్ అయినట్టే. సో, లిరికల్ వస్తుంది. అండ్ ఫోటో ఎఫెక్ట్ వస్తుంది. అన్నీ వచ్చేస్తాయి. మీరు ఏం చేయాల్సిన అవసరం లేదు. మొత్తం అక్కడే ఉంటాయి. మీరు జస్ట్ కాపీ పేస్ట్ చేసుకోవడమే అంతే. సో, ఇప్పుడు ఆల్‌మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్‌మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.